ฮลโหล สบายดีตอนเช้าทุกคนเด้อ สบายดีตอนเช้า นี่พ้อกับสวนมันคือเก่าเด้อทุกคน กำลังงามเบิ่งติ เสียหญ้าคู่มื้อ คู่มื้อ ปานนั้นก็ยังมีหญ้าเด้อทุกคนเอ้ย โพดโพหมากม่วงหมากแตงหญ้า เสียไปทางหน้าทางหลังขึ้นทุกคนเอ้ย โพดอีหลี โพดคักโพดแน่อีหลีหญ้านี่ค่ะ ก็เชิญว่าสิเฮ็ดหลายบ่อนหลายที่ แฮงเอาหญ้าบ่ได้ทุกคนเอ้ย เบิ่งหญ้า เสียไปทางหลังมา เสียไปทางหน้าทางหลังมา เป็นดอนเป็นดอนแตกเป็นแผ่น โพดโพว่าเบี้ย ได้ทุกคน เอา มื้อนี้ก็ทักทายสบายดียามเช้าเด้อทุกคนเด้อ ทักทายสบายดียามเช้าเนาะ เป็นวันที่สดใสเนาะ อย่าลืมเด้อทุกคนเด้อ ตื่นขึ้นมายามเช้า วิธีฝึกจิตเด้อ อย่าลืมเด้อ ตื่นขึ้นมายามเช้าหั่น อย่าลืมขอบใจตัวเอง คือสายสั้นเว้าในคลิปตัวนั้นเนาะ แล้วก็อย่าลืมขอบใจคนรอบข้าง อย่าลืมขอบใจอุปสรรคที่เฮาพ้อในแต่ละมื้อ อย่าลืมขอบใจทุกสิ่งทุกอย่างที่เพิ่นปกปักรักษาคุ้มครองเฮาเนาะทุกคนเนาะ พยายามขอบใจ แล้วก็อย่าลืม อันนั้น เบิ่งโลกในแง่บวกเด้อทุกคนเด้อ คันเฮาเฮ็ดแบบนี้หั่น ประจำคู่มื้อ คู่มื้อ เฮ็ดให้จิตเฮาแจ่มใสเด้อทุกคนเด้อ วิธีการฝึกจิตเนาะ บาดทีนี้สาวสั้นสิมาตอบคอมเมนต์นี่ทุกคน นี่เด้ มันมีคลิปหนึ่งเด้ที่สาวสั้นลงวางชุดก่อนนี่ เว้าเรื่องอัน คลิปตัวนั้นเว้าเรื่องผัวเมียใจฮ้อนทุกคน บาดนี้ลาวเลยมาเข้าคอมเมนต์สาวสั้นนี่ว่า อันนั้นเอื้อย อันนั้นของสาวสั้นเว้าว่าเนาะ ผัวเมียหั่นใจฮ้อนใส่กันหั่นนะ มันก็อยู่นำกันบ่ได้ สาวสั้นก็เว้าหลายเติบแล้วคลิปบางอย่างเนาะ คลิปบางชุดก่อนๆ หั่นแหละ พอดีลาวมาคอมเมนต์สาวสั้นว่า เอื้อย บอกวิธีแหน่ ขนาดอันนั้นมีเงิน คือเอื้อยเว้าว่าบ่มีเงินหั่น อยู่นำกันหั่นยาก ขนาดมีเงิน สิความหมายก็คือสิว่าลาวหั่นแหละเนาะ ขนาดมีเงินหั่น ลาวอยู่นำกันหั่น ยังผิดกันเลย มันเป็นย้อนสาเหตุอิหยัง แล้วก็เป็นย้อนหยัง ลาวว่าเนาะ เอ้า สาวสั้นสิมาตอบให้ลาวเด้อ ขนาดมีเงิน ยังผิดกัน ยังบ่มีความสุข เป็นย้อนสาเหตุหยัง เอ้า ฟังเด้อ ฟังเด้อ เอื้อยสิตอบให้เด้อ หรือว่าเอื้อย หรือว่าน้องนี่แหละ จักว่าลาวใหญ่กว่า จักว่าลาวอิหยังแหละ ก็ เอา ข้อยสิตอบให้เด้อ ประมาณนี้ ข้อยสิตอบให้เนาะ มีเงินยังผิดกันนี่ หมายความว่าจั่งใดทุกคน หมายความว่าเฮาหั่น บ่ได้อยู่ที่เงินแล้วบาดทีนี้ เฮาบ่ได้อยู่ที่เงินแล้ว อยู่ที่สองคน อยู่ที่สองคน แล้วเฮาหั่นมาเบิ่งตัวเองว่า เฉพาะผู้เป็นผัว มาเบิ่งตัวเองว่าเฮาหั่นจุดใดที่เฮาบ่ดีเนาะ ขาดตกบกพร่อง บางคนนี่เพิ่นมั่นใจขนาดใด เพิ่นว่า โอ้ย ข้อยนี่ดีเบิดทุกอย่างนี่ เฮ็ดงานหาเงินให้เมีย เฮ็ดอิหยังให้เมียเบิด มันก็มีแนวเจ้าบ่ดีค่ะ บางทีเจ้าตั๋วเมียเจ้าไป เจ้าตั๋วเมียเจ้าไปอัน แว่หั้นแว่นี่ก็มี ก็มี มันก็เป็นผลของการทำงานของกรรมใด ทุกคนเชื่อเรื่องบาปบุญบ่ ใด ถ้าในกรณีปัจจุบัน ถ้าว่ากรรมตัวนั้นมันบ่ทำงานหั่น ก็มันเป็นกรรมที่ว่าเฮายังเฮ็ดดีส่ำใด คือสาวสั้นเว้าคลิปผ่านมาหั่นแหละ ก็ยังว่าบ่ดี แสดงว่ามันเป็นกรรมของเฮาที่มันมาเฮ็ด มาทำ ภาษาไทยเพิ่นเอิ้นว่ามาทำงานในชาติตัวนี้เนาะ นี่คือเรื่องจริงเด้ทุกคน บาดนี้เฮาก็ต้องมาเบิ่งนิสัยของเฮาว่า เฮาหั่นดีพอแล้วบ่สำหรับลูกเมีย ลูกเมียยังว่าบ่ดีหั่นนะ บางทีก็อยู่ที่การปากการเว้า เฮาเว้าบ่ดี หมู่ก็ฮ้าย บาดนี้มาเบิ่งทางผู้หญิงอีก อันทางผู้หญิงนี่ก็ว่าข้อยนี่ดี ดี เอาลูกอยู่เฮือน ดูแลล้างถ้วยล้างบ่วงแต่งพาข้าวให้ผัว ก็มีอีกแนวเจ้าบ่ดีค่ะ ให้ต้องหันมาเบิ่งตัวเองเนาะ ก็คือเพิ่นเว้าหั่นแหละทุกคน มันมีสองการดูแลเด้อ เฉพาะในร่างกายของเฮา มันมีสองการดูแลเนาะ เฮาสิดูแลแบบใด ดูแลอันที่หนึ่งก็คือดูแลร่างกาย ร่างกายของเฮานี่นะทุกคน ร่างกายที่เฮาย่างกินนอนเดินไปนี่ค่ะ ร่างกายของเฮาดูแลมัน ดูแลแนวใด ลุก ชูสบู่ ทากระปอกกระแป้ง หยังดูแลให้มันขาว มันงาม มันสะอาด ส่วนหลายคน ส่วนหลายนี่ ร้อยทั้งร้อยสิดูแลแต่ร่างกายนี่ ร่างกายภายนอกที่เฮาย่าง เฮาเดิน เฮากิน เฮานอนนี่นะ เฮาเว้า เฮาปาก เฮาไป เฮามา ส่วนคนส่วนหลายสิบ่ได้ไปดูแลจิตทางในค่ะ จิตทางในที่เฮาเอิ้นว่าจิตใจนะทุกคน จิตใจนี่ถ้าเฮาบ่ดูแลมันนี่ คือมันไปมะเร็งเข็งเขตโลดใด บัดร่างกายเด้ เจ้ายังฮู้จักดูแลมันว่าเอากระแป้งมาทาใส่ บัดนี้คือจิตใจเจ้าสิเอาหยังมาทาใส่ เจ้าจั่งสิเป็นคนจิตใจประเสริฐเลิศล้ำ สิเป็นจิตใจเมตตากรุณา สิเป็นจิตใจจิตหนึ่งใจกว้าง เจ้าสิเอาหยังมาดูแล เนาะ อันนี้ก็สาวสันก็ได้ศึกษามาทางด้านนี้เนาะ และสาวสันสิแนะนำเลยเนาะ เฮาต้องเอาคำสอนของพระพุทธเจ้าที่เพิ่นสอนเฮาหั้นนะ นับตั้งแต่หัวจนลงฮอดตีน นับแต่มื้อเกิดจนฮอดมื้อพุ้นแหละ เอาคำสอนของเพิ่น เพิ่นสอนมีแต่แนวดีๆ เฮ็ดให้เฮานี่เป็นคนดี ปฏิบัติดี คิดดี ทำดี บัดนี้ลูกเมียเฮานี่ เฮาเป็นจั่งใด เฮาก็ต้องศึกษาเบิ่ง เฮาก็ต้องผันเปลี่ยนใส่กันนะ เนาะ ผันเปลี่ยนใส่กัน นิสัยใจคอเจ้ามันเป็นจั่งใด เจ้าเป็นจั่งใด ข้อยเป็นจั่งใด ปรับใส่กันทุกคน การที่ว่ามีเงินมีคำแล้ว เฮายังบ่ถูกบ่ต้องกัน หมายความว่ามันอยู่ที่ร่างกายแล้วก็จิตใจของเฮาใดบาดทีนี้ ร่างกายและจิตใจของเฮานี่เป็นสิ่งที่สำคัญ สิ่งที่สำคัญคือการปากการเว้านี่แหละทุกคน สมมุติเฮาเว้าบ่ดี เว้าบ่ม่วน ลูกเมียผู้เขาอยู่ในเฮือนในซาน เขาเอาลูกเบิ่งแยงดูแลครอบครัวเด้ เขาก็ต้องมีการทุกข์ใจ แล้วก็เฮ็ดให้การผิดต้องถงเถียงกัน เพราะฉะนั้นเฮาต้องเข้าใจกัน ฝึกเบิ่งจิตใจของตัวเองเนาะ นี่ก็คือตอบให้เด้อทุกคนเด้อ ตอบให้แล้ว การที่ว่าเฮามีเงินมีบ้านมีเฮือนหั้น มันก็บ่ได้สำคัญส่ำเฮามีจิตใจกว้างขวาง จิตใจเป็นสิ่งที่บ่แน่นอน เว้าง่ายๆ ซะ เป็นสิ่งที่บ่แน่นอน บางคนนี่เคยได้ยินบ่คำเว้าว่า อันนั้น คนรวยนี่เขาบอกว่า สิกินหยังเด้มื้อนี้หะ บ่มีหยัง อันเขาสิเลือกอาหารการกินนะ เขาสิกินหยังเด้ บาดคนทุกข์ผัดเว้าว่า อันนั้นได้สิได้แนวกินเด้ ทุกสิ่งทุกอย่างอยู่ในกลโลกนี่หั้นนะทุกคน มีก็ทุกข์ บ่มีก็ทุกข์ ตุ้ยก็ทุกข์ จ่อยก็ทุกข์ ไปก็ทุกข์ ขี้ร้ายก็ทุกข์ งามก็ทุกข์ ถ้าเฮาบ่จักดูแลจิตใจหะ คือทุกข์ไปทุกคน คนมีก็คิดว่าสิเอาเงินนี่ไปเที่ยวอยู่ไส อยู่ไส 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 คือสิเก็บเงินไว้ในไส บาดคนทุกข์เพิ่นสิคิดหาว่า กูสิหาเงินจั่งใดจั่งสิมีเงินจั่งสิมีคำ บาดคนอ้วนเพิ่นว่าเฮ็ดจั่งใดเด้ กูจั่งสิจ่อย บาดคนจ่อยเพิ่นเฮ็ดจั่งใดเด้ กูสิอ้วน บาดคนมีผัวก็เฮ็ดจั่งใดเด้ อันนั้นกูสิเข้าใจกับลูกกับผัวนี่ คนบ่มีผัวก็เฮ็ดจั่งใดเด้ ข้อยสิได้ลูกได้ผัว ทุกข์ไปเบิดทุกคน ถ้าเฮาบ่จักการปล่อยวางคือทุกข์เด้อทุกคนเด้อ อันนี้ก็สิมาเว้าตอบคำถามของอ้ายนั่นเนาะ นี่ก็ขอบใจทุกคนที่ซัพพอร์ตสาวสันเด้อ สบู่ซาลีนากินมาล็อต 3 ในท้ายเดือนที่ 6 เนาะ ไผที่เป็นสิวเป็นฝ้าหน้าดำหน้าแดง ใส่หยังก็บ่เซา ใส่หยังก็บ่ถูก ใส่หยังก็บ่หาย มาจัดสบู่ซาลีนาสาวสันเด้อ ใส่ดีใส่คัก ลูกค้าเอาไปใส่แล้วก็กลับมาซื้อซ้ำทุกคนเอ้ย แล้วก็พร้อมด้วยครีมอองตอง เห็นผลในหนึ่งสด ในหนึ่งชุดจ้า ใส่ดีใส่คัก ครีมอองตองตอนนี้ยังว่าง 400 แอบเนาะ สบู่ซาลีนาตอนนี้ยังว่างนำตัวแทนห้าก้อนเด้อทุกคนเด้อ ไผที่ว่าสนใจก็ทักหาสาวสันได้เลยเนาะ หรือว่าทักหาตัวแทนได้เลยเนาะ ใส่หยังก็บ่เซา ใส่หยังก็บ่ดี ล็อตที่ 3 สาวสันจัดโปรเด้อทุกคนเด้อ ไผที่ว่าเปิดบิลสบู่ซาลีนา 10 ก้อน สาวสันจัดโปร อันนั้น แถมคอร์สออนไลน์ไปเลยหนึ่งคอร์ส คอร์สออนไลน์ตัวนี้บ่ธรรมดาทุกคน หาเงินได้ใช้ได้ตลอดชีวิตเด้อ ไผที่ว่าสนใจจองเข้ามาเลยเด้อ เปิดบิล 10 ก้อน สาวสันแถมคอร์สออนไลน์ไปเลยทุกคนเนาะ เป็นคอร์ส เป็นอันนั้นโปรพิเศษเลยทุกคนเนาะ คอร์สตัวนี้ก็บ่ธรรมดาเนาะ สามารถหาเงินให้เราได้กินตลอดชีวิต ขอบใจทุกคนซัพพอร์ตจ้า